Bismillahirrahmanirrahim. Alhamdulillahirabbil alamin. Wassalatu wassalamu ala asyrafil anbiya wal mursalin, nabiyyina Muhammad wa ala alihi wa sahbihi ajma'in. Amma ba'd. Assalamualaikum warahmatullahi wabarakatuh. Pơmô Islam čiti Quran, insya Allah, nao kơnơ̆ng jŭp nih đa kơ langsung bơntŏ bŏ srai tiŏ tơ̆ng tơnăng mirin bah yơng nao kơnơ̆ng kitab Wasatiyatu Ahli Sunnati Bainal Firaq. Đa ni jai ampi wasatiyah, manhaj đa trơm trơ rơbah ahli sunnah. Hai yơng ƀan đơ̆ng ampi makna sunnah, hai nĕ na tơ kơ ahli sunnah. Hai kơ yơng ƀan đơ̆ng đa tha nao kơnơ̆ng hadis rơbah Nabi sallallahu alaihi wasallam. Đa ƀan miên prasah tha Umar rơbah kuat ƀan bač bă tơ či 73. Hai čô nơrŭ 72. Miên ta mui krŏm ta pơnoh đal. Di ơi smoh tha Al-Firqah An-Najiyah, krŏm đa čŭk čei, krŏm đa čei tơtul ƀan ruč phŏt An-Najat, ampi nơrŭ rơbah Allah Subhanahu wa Ta'ala. Jơ̆ng krŏm nuh Nabi ƀan prap tha či krŏm đal, "Ma kana mithla ma ana alaihi wa ashabi." Krŏm đa sthăt nơ lơ mi ki rơbah kơñŭm, krŏm đa sthăt nơ lơ mi ki rơbah kơñŭm hai nơ̆ng mi ki mơ̆n đa sahbat rơbah kơñŭm. Nah. Jơ̆ng hai ƀan al-firaq či čran. Nao kơnơ̆ng Islam rơbah yơng. Đa ta ah ang tha klun kơ či krŏm đa čŭk čei nuh. Mê tha đa yơng ƀan đơ̆ng ampi tanazu' al-tawaif, ka ah ang rơ kŏ dakwa krŏm ni mui ni mui, tha klun kơ či krŏm đal čŭk čei. Krŏm rơbah klun kơ či krŏm đal sthăt nơ lơ mi ki đa Nabi sallallahu alaihi wasallam ƀan wa mŏk. Ya. Đôč neh, yơng ƀan đơ̆ng hai tha. Ta ka ah ang rơbah krŏm ni mui ni mui nuh trơm trơ đa ri tê, hai ta krŏm ni mui ni mui đa ah ang tha klun kơ či krŏm mui nuh. Či krŏm mui đa Nabi ƀan tha či krŏm đa čŭk čei nuh. Ta kê săm ang tơlơi wai, ta biă săm đai rơbah kê čô nơ lơ mi ki đa trơm trơ rơbah Nabi sallallahu alaihi wasallam nơ̆ng rơbah as-salaf, al-qurun al-mufaddalah. Nah, či đa tam sahbat rơbah Rasulullah sallallahu alaihi wasallam đa ri tê. Jơ̆ng kal pi mirin, kal pi thai mŭn kơ lăn ƀan lơ̆ yŏk nơ al-firaq. Mui jơmnu đa ah ang tha klun rơbah kê či sthăt nơ lơ krŏm rơbah kê kơ či krŏm đa sthăt nơ lơ mi ki sunnah rơbah Nabi sallallahu alaihi wasallam. Či krŏm đa čŭk čei. Đôč či Syiah al-Imamiyah ar-Rafidah. Kơ pŭ kê ah ang tha krŏm rơbah kê či krŏm đa sthăt nơ lơ mi ki rơbah Nabi sallallahu alaihi wasallam. Đa. Kơ pơtai yơng ƀan đơ̆ng hai tha ampi ku jơmnu i'tikad rơbah kê kơ pơtui sơlah ampi ka i'tikad rơbah ahli sunnati wal jamaah. Nah, pi pruh pŭ kê ƀan pă đi sait khalifah rơbah Nabi sallallahu alaihi wasallam Abu Bakar nơ̆ng Umar, đa čin đơ̆k nuam bơntŏ win, bơntŏ pi Rasulullah sallallahu alaihi wasallam. Krai mŏk tiết, firqah al-Mu'tazilah, kê kơ ƀan yaz'umuna annahum ahlul haq wa annahum al-firqatu an-najiyah. Nah, al-Mu'tazilah kơ pŭ kê ƀan ah ang tha krŏm rơbah kê kơ či krŏm tơ mui kŭt, đa sthăt nơ lơ al-haq, nơ lơ ka pơ̆t, hai či krŏm đal čŭk čei. Nah. Hai nao kơnơ̆ng nuh đa al-Asha'irah, hai nơ̆ng krŏm đa tơi tiết, đal pŭ kê ah ang tha mazhab rơbah pŭ kê kơ sthăt nơ lơ mi ki rơbah ma kana alaihi Nabi sallallahu alaihi wasallam. Či mi ki đal rơbah Nabi sallallahu alaihi wasallam. Ya. Jơ̆ng nao kơnơ̆ng jŭp ni đai. Kơ lŏn sum lơ̆k yŏk nơ tariqah, yua kơ mơ̆t su bai đel tha ta, đăm ƀai jing skual tha sunnah, ta ka ah ang rơboh krŏm ni mui ni mui nuh. Trơm trơ đai ni tê. Jing jing trơ đăng tha nô pê đel Nabi sallallahu, ya. Jing nô pê jing ƀăn đăng hai tha sunnah rơboh Nabi sallallahu alaihi wasallam, đai hao tha sunnah ta trơm trơ rơboh Nabi sallallahu alaihi wasallam nuh wia miên đei tha awai đel Rasulullah sallallahu alaihi wasallam ƀăn sthăt nơ lơ wia, nơ lơ mia kia nuh. Tiêng ka i'tikad rơboh Nabi, tiêng ka tăng piak sơmdai rơboh Nabi, tiêng ka wia ka rơboh Nabi sallallahu alaihi wasallam, ya. Nuh ha ki hao tha sunnah rơboh Nabi sallallahu alaihi wasallam. Jing jing mơ̆n đăng, jing mơ̆n ach đăng ƀăn tê, ya. Ăm pi awai đa Rasulullah sallallahu alaihi wasallam ƀăn sthăt nơ lơ wia. Lơ̆k leng tê tam rơjă an-naql, mê nê tam rơjă ka nuam mok nơ ƀăn đa hadis, đa sahih, đa trơm trơ, đa ƀăn rê ka ăm pi Nabi sallallahu alaihi wasallam, tơp ƀăn jing ach đăng tha Rasulullah sallallahu alaihi wasallam, ta mia kia rơboh Rasulullah sallallahu alaihi wasallam đa rơbip na, kơ jing đăng tam rơjă nê an-naqlu as-sahih, mê nê tha ka rê ka đa trơm trơ ăm pi Nabi sallallahu alaihi wasallam, ăm pi mia kia rơboh Nabi sallallahu alaihi wasallam. Wala sabila lil aqli ila dhalika albattah. Ya. Hai kơ mơ̆n ach yŏk akal, prăña rơboh jing, ka kơ̆t rơboh jing, yŏk akal rơboh jing, tơ kơ̆t ku rư kơ tơ păn sman, tơ kias nơ tŭng wơ rơboh Rasulullah sallallahu alaihi wasallam ƀăn tê. Mê nê tha jing mơ̆n ach yŏk akal, rư kơ ka kơ̆t rơboh jing, pơña ñin rơboh jing, yŏk tơ wah stông tha ô pơrhai či sunnah rơboh Nabi sallallahu alaihi wasallam, ncheh mui, ncheh mui, ô pơrhai či ka i'tikad rơboh Nabi sallallahu alaihi wasallam ncheh, ncheh mui. Jing jing mơ̆n ach yŏk akal rơboh jing tơ kơ̆t rưng tơng oh nuh ƀăn tê. Nè. Lơ̆k leng tê an-naqlu sahih. Lơ̆k leng tê si kơđai rê ka đa ƀăn nuam mok, đa trơm trơ, đa miên rijal, bu pĕ bu roh, đa bu kê ƀăn tơ su nô kơnong ka pom nuam nơ rưng pơ̆t đa Rasulullah sallallahu alaihi wasallam ƀăn sthăt nơ lơ wia nuh, mô đal jing. Ya. Miên tê tam rơjă nê ka al-ahadith as-sahihah. Miên tê ƀăn đa hadis đa trơm trơ đa ƀăn rê ka ăm pi Nabi sallallahu alaihi wasallam đa kơ ƀăn. Ya. Mê nê tha akal rơboh jing kơ khmiên phlư, nè. Mơ̆n ach yŏk akal rơboh jing kơ̆t ku tơ đa rưng tơng oh nuh ƀăn tê. Đôč nê, wa bil ittiba', đôč či Imam Ahli Sunnah, Imam Ahmad bin Hanbal rahimahullah, kuat ƀăn lơ̆k lăng tha, wa laysa fi sunnah qiyas wala tudrab laha al-amthal wala tudrak bil uqul wal ahwa, innama hiya al-ittiba' wa tarkul hawa. Ya. Jing ka skual sunnah rơboh Nabi nih mơ̆n ach yŏk ka wah stông na mui, mơ̆n ach yŏk akal rơboh jing, yŏk tơ kơ̆t ku tha ô nih či sunnah rơboh Nabi hai mơ tơ, yŏk hawa nafsu rơboh jing, yŏk tơ kơ̆t đơ klun ai tha ô, nih hai či sunnah rơboh Nabi, ya, mơ̆n ach yŏk akal rơboh jing tơ wah stông, ya, đăm ƀai đăng na nih hai ki či sunnah rơboh Nabi ƀăn tê. Innama hiya al-ittiba'. Nè. Kơ jing miên tê ka anawat tam. Nè nè, miên tê ka anawat tam dalal phoh tang đa ƀăn rê ka đa trơm trơ ăm pi Nabi sallallahu alaihi wasallam. Hai nâng ƀoh ƀong chau nơ al-hawa, nơ nafsu ka tphơ tam អំពើចិត្តណា អញ្ចឹងដែលហៅថាសុនណានោះ គឺមិនអាចដឹងតាមរយៈការគិត ឬការ hawa nafsu របស់យើងនេះទេ គឺ إنما هي الاتباع ណា គឺមានតែការអនុវត្តតាមនៅហាឌីសដែល sahih ដែលត្រឹមត្រូវ ដែលបានរាយការណ៍អំពីនប៊ី صلى الله عليه وسلم ដូចជាឧលមាសាឡាហ្វបានបញ្ជាក់ថា ديننا دين الاتباع لا دين الابتداع មានន័យថា ឧហ្គមរបស់យើងគឺឧហ្គមដែលយើងអនុវត្តតាមដាលីលណា មិនមែនជាឧហ្គមដែលយើងច្នៃប្រឌិតបង្កើតដោយខ្លួនឯងនោះទេណា ديننا دين الاتباع ណា សាឡាហ្វបានបញ្ជាក់ណា អ៊ីប៊ីនម៉ាស្អ៊ូដបានបញ្ជាក់នៅក្នុងទ្រឹស្ដីរបស់គាត់ជាច្រើនណា ឲ្យយើងតាម اتبعوا فلا تبتدعوا فقد كفيتم ចូលពួកអ្នកអនុវត្តតាមនៅអ្វីដែលមាននៅក្នុងសុនណារបស់នប៊ី صلى الله عليه وسلم ដែលបានរាយការណ៍ដ៏ត្រឹមត្រូវនៅក្នុងបណ្ដាហាឌីស sahih ដែលបានរាយការណ៍អំពីនប៊ី صلى الله عليه وسلم ហើយចូលពួកអ្នកកុំប្រឌិតឲ្យសោះណា ពីព្រោះថាវាគ្រប់គ្រាន់ហើយ អ្វីដែលបានមកដល់ពួកអ្នកណា អំពីបណ្ដាហាឌីស sahih ដែលបានរាយការណ៍អំពីនប៊ី صلى الله عليه وسلم ដែលបានពាំនាំមកដោយបណ្ដាសាហបាត់របស់នប៊ី صلى الله عليه وسلم ហើយនឹងតាប៊ីអ៊ីន سلف هذه الأمة ដូច្នេះយើងត្រូវតែអ៊ីត្តិបា ត្រូវតែអនុវត្តតាម គឺគ្រប់គ្រាន់ហើយ យ៉ា មិនត្រូវយកអាកាលរបស់យើងយកទៅពិចារណា ទៅគៀស ទៅវាស់ស្ទង់ ដើម្បីឲ្យយើងដឹងថានេះជាសុនណារបស់នប៊ី នេះមិនមែនជាសុនណា ពឹងផ្អែកនៅលើអាកាលដែលបោះបង់ចោលនៅហាឌីស sahih នោះ នោះគឺខុសពីមាគ៌ារបស់ أهل السنة والجماعة ហើយ វនៅក្នុងនោះដែរ អ៊ីម៉ាម អប៊ូណសរ អស្សាជីស៊ី គាត់បាននិយាយថា ولا خلاف بين العقلاء في أن سنة رسول الله صلى الله عليه وسلم لا تعلم بالعقل وإنما تعلم بالنقل. ណា អ៊ីម៉ាម អប៊ូណសរ អស្សាជីស៊ី នេះគឺជាពាក្យសម្ដីរបស់គាត់ដែលសំខាន់មែនទែន ដែលគាត់បាននិយាយថា គ្មានការខ្វែងយោបល់ទេរវាងអ្នកដែលមាន គេហៅថាមានអាកាលណា អ្នកដែលមានសតិសម្បជញ្ញៈ អ្នកដែលចេះដឹងថាពិតប្រាកដណាស់ សុនណារបស់នប៊ី صلى الله عليه وسلم នោះ គឺយើងមិនអាចដឹងតាមរយៈយកអាកាលប្រាជ្ញារបស់យើងយកទៅគិតគូរអំពីថានេះជាសុនណា ឬក៏នេះមិនមែនជាសុនណា មិនអាចយកអាកាលរបស់យើងទៅគិតដូច្នោះបានទេ وإنما تعلم بالنقل ណា ពិតប្រាកដណាស់ គេស្គាល់ថានេះជាសុនណារបស់នប៊ីណា ដែលត្រឹមត្រូវគឺតាមរយៈ الأحاديث الصحيحة ណា មិនមែនតាមរយៈការពាំនាំមកណា អំពីនប៊ី صلى الله عليه وسلم ដែលត្រឹមត្រូវ។ នេះគឺជាពាក្យសម្ដីរបស់អ៊ីម៉ាម អប៊ូណសរ អស្សាជីស៊ី យ៉ា ហើយគាត់ក៏បានបញ្ជាក់ទៀតថា فكل مدع للسنة يجب أن يطالب بالنقل الصحيح بما يقوله فإن أتى بذلك علم صدقه وقبل قوله وإن لم يتمكن من نقل ما يقوله عن السلف علم أنه محدث زائغ. ណា គាត់បានបញ្ជាក់ទៀតថា រាល់ៗអ្នកដែលអះអាងថា مدع للسنة ណា អ្នកដែលអះអាងថាខ្លួនស្ថិតនៅលើសុនណារបស់នប៊ី صلى الله عليه وسلم នោះ ចាំបាច់ត្រូវតែទាមទារឲ្យគាត់យកនៅដាលីលណា ភស្តុតាងដែល sahih ដែលត្រឹមត្រូវអំពីនប៊ី صلى الله عليه وسلم។ បើសិនជាណា أتى بذلك علم صدقه បើសិនជាគាត់យកដាលីលមកណា គាត់មានដាលីលត្រឹមត្រូវណា អញ្ចឹងការអះអាងរបស់គាត់នោះគឺពិត មានថា صدقه គាត់និយាយពិត ហ្នឹងយើងទទួលយក وقبل قوله ហើយក៏ទទួលយកនៅពាក្យសម្ដីរបស់គាត់ណា បើសិនជាគាត់ មាននៅ dalil ដែល ភស្តុតាងដែលត្រឹមត្រូវ alhamdulillah យើងទទួលយក ពិតជាត្រឹមត្រូវ តែគាត់ស្ថិតនៅលើ sunnah របស់នប៊ី صلى الله عليه وسلم ដោយសារគាត់មាន dalil ភស្តុតាងពិតប្រាកដរបស់គាត់។ وإن لم يتمكن من نقل ما يقوله عن السلف علم أنه محدث زائغ. យ៉ា តែប្រសិនបើគាត់អត់អាចយកនៅភស្តុតាងមកបង្ហាញនៅអ្វីដែលគាត់បានអះអាងទេនោះ អំពី as-salaf ឧលមាជំនាន់មុន អំពីបណ្ដាសាហាបាត និងតាប៊ីអ៊ីន គឺចឹង នៅពេលនោះហើយគេដឹងថាគាត់គឺជាអ្នកដែលប្រឌិតនៅក្នុងរឿងទាំងអស់ហ្នឹង អ្នកដែលវង្វេងអំពីសុនណាដ៏ត្រឹមត្រូវរបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ។ យ៉ា អញ្ចឹងរាល់អ្នកដែលអះអាងថាខ្លួនស្ថិតនៅលើសុនណា ខ្លួនហើយក្រុមរបស់ខ្លួនគឺជាក្រុមដែលជោគជ័យ ក្រុមរបស់ខ្លួនជាក្រុមតែមួយគត់ដែលនប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំថាជាក្រុមដែលជោគជ័យណា។ អញ្ចឹងរាល់ការអះអាងរបស់ពួកគេនោះណា យើងត្រូវតែទាមទារនៅដាលីលដែលត្រឹមត្រូវ។ បើយកដាលីលមក អល់ហាំឌុលឡា យើងទទួលយក ហើយបើសិនជាអត់មានដាលីលទេ មានន័យថាការអះអាងនោះគឺមិនពិតប្រាកដទេ។ យ៉ា អញ្ចឹងនេះគឺជាពាក្យសម្ដីរបស់ឧលមាជំនាន់មុនដែលបានលើកឡើងថា ពិតប្រាកដណាស់ សុនណារបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំនោះ មិនត្រូវបានយកអាកលទៅដើម្បីវែកញែក ដើម្បីដឹងថានេះជាសុនណា ឬក៏មិនមែនជាសុនណា គឺមិនអាចយកអាកលទៅគិតរឿងទាំងអស់ហ្នឹងបានទេណា លើកលែងតែតាមរយៈអល់ហាឌីសអស្សាហ៊ីហា បណ្ដាហាឌីសដែលរាយការណ៍ដែលត្រឹមត្រូវរបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ បានបញ្ជាក់ថាវាជាសុនណារបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ វាគឺជាអ៊ីតិកាត់របស់នប៊ី វាគឺជាពាក្យសម្ដីរបស់នប៊ី អញ្ចឹងនេះហើយគឺជាសុនណា។ អញ្ចឹងការអះអាងដែលគ្មានភស្តុតាង ហើយការអនុវត្តផ្ទុយទាំងស្រុង អញ្ចឹងការអះអាងនោះមិនត្រឹមត្រូវទេ។ ដូចយើងបានដឹងអំពីអល់ហ្វីរកោះជាច្រើននៅក្នុងឧគមអ៊ីស្លាមរបស់យើង តែងតែអះអាងថាខ្លួនស្ថិតនៅលើមាគ៌ាអះលសុនណា ខណៈដែលការអនុវត្តផ្ទាល់ ទាំងការអ៊ីតិកាត់ ទាំងគោលជំនឿ ទាំងផ្នែកអ៊ីបាដាត ទាំងអស់ មានន័យថាគឺផ្ទុយពីសុនណារបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ។ យ៉ា ដូចយើងបានដឹងអំពីអល់ឈីអា អល់មុតាស៊ីឡា អល់ចាហមីយ៉ា អល់មុរជីអា អល់កាដរីយ៉ា ជាច្រើនក្រុម មកការអ៊ីតិកាត់របស់គេគឺផ្ទុយស្រឡះពីការអ៊ីតិកាត់របស់បណ្ដាសាហាបាតរបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ សាឡាហ្វហាឌីហ៊ីលអ៊ុំម៉ា។ យ៉ា អញ្ចឹងការអះអាងរបស់ពួកគេគឺមិនត្រឹមត្រូវនោះឡើយហ៎។ ហើយអាប៊ូមូហ្សាហ្វារ អស្សាំអានី គាត់ក៏បានលើកឡើងទៀតថា فلا بد من تعرف ما كان عليه رسول الله صلى الله عليه وسلم وأصحابه ليس طريق معرفتنا إلا النقل. យ៉ា អញ្ចឹងនេះគឺជាពាក្យសម្ដីរបស់ឧលមាសម័យមុន គាត់លើកឡើងប្រហាក់ប្រហែលគ្នា ដែលបញ្ជាក់ថាយើងមិនអាចដឹងថានេះជាសុនណារបស់នប៊ីទេ លើកលែងតែតាមរយៈដាលីលភស្តុតាងដែលត្រឹមត្រូវនៅក្នុងហាឌីសរបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ ដែលបានរាយការណ៍មកថានេះជាសុនណា។ យ៉ា ដូច្នេះ វ៉ាជីបចាំបាច់របស់មកលើយើងទាំងអស់គ្នា ត្រូវតែមានការវិលត្រឡប់ទៅរកមើលភស្តុតាងណា និងហាឌីសដែលត្រឹមត្រូវដែលបានរាយការណ៍អំពីនប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ ទាំងគោលជំនឿអ៊ីតិកាត់របស់យើង ទាំងផ្នែកនៃការអាម៉ាល់អ៊ីបាដាតរបស់យើង អ្វីៗទាំងអស់គឺត្រូវការភស្តុតាងដែលត្រឹមត្រូវ មិនអាចធ្វើទៅតាមហាវ៉ាណាហ្វស៊ូ យកអាកល យកការគិតរបស់យើង យកទៅធ្វើជាមាគ៌ានៅក្នុងការអនុវត្តណា នៅក្នុងគោលជំនឿអ៊ីតិកាត់ ក៏ដូចជាអាម៉ាល់អ៊ីបាដាតដូច្នោះដែរ។ យ៉ា។ ដូច្នេះមានតែការវិលត្រឡប់ទៅរក النقل الصحيح មានន័យថាអាហាឌីសដែលត្រឹមត្រូវ ដែលបានរាយការណ៍អំពីនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំតែមួយគត់ ដែលយើងអាចដឹងថានោះគឺជាមេគារបស់នប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ។ أما شيخ الإسلام ابن تيمية فإنه يقول في هذا الصدد: وأنتم تعلمون أصلحكم الله أن السنة التي يجب اتباعها ويحمد أهلها ويذم من خالفها هي سنة رسول الله صلى الله عليه وسلم في أمور الاعتقادات وأمور العبادات وسائر أمور الديانات. وذلك إنما يعرف بمعرفة أحاديث النبي صلى الله عليه وسلم الثابتة عنه في أقواله وأفعاله រហូតដល់ ما كان عليه السابقون والتابعون لهم بإحسان وذلك في دواوين الإسلام المعروفة. អញ្ចឹងពាក្យសម្ដីរបស់ Sheikhul Islam Ibn Taymiyyah ទាក់ទងនៅក្នុងរឿងនេះដែរ គឺគាត់បានលើកឡើងក៏ដូចជាអ្វីដែលឧលមាដទៃទៀតបានបញ្ជាក់ដូចគ្នាអញ្ចឹងថា សុនណារបស់ពិតប្រាកដណាស់ សុនណារបស់នប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ ដែលវ៉ាជីបចំពោះយើងដើរតាមនោះណា គឺវានោះគឺជាសុនណារបស់នប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ ទាំងអ៊ូមូរអ៊ីតិកាដាត ទាំងរឿងអ៊ីតិកាត ទាំងអ៊ូមូរអ៊ីបាដាត ទាំងរឿងរ៉ាវនៃការប្រតិបត្តិអាម៉ាល់អ៊ីបាដាត និងកិច្ចការជាច្រើននៅក្នុងសាសនារបស់យើងទាំងអស់ទៀតណា គឺទាំងអស់នោះ បាទ យើងដឹងវាថានោះវាជាប្រការដែលត្រឹមត្រូវ ថាយើងដឹងថានោះជាការអ៊ីតិកាត់ដែលត្រឹមត្រូវ យើងដឹងថានេះគឺជាអ៊ីបាដាតដែលត្រឹមត្រូវ យើងដឹងថារឿងនេះគឺជារឿងដែលត្រឹមត្រូវនៅក្នុងសាសនារបស់យើង គឺយើងដឹងតាមរយៈអាហាឌីសរបស់នប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ ដែលបានរាយការណ៍ដែលពិតប្រាកដអំពីនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ អំពីពាក្យសម្ដីរបស់នប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ អំពីទង្វើរបស់នប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ ហើយអំពីអ្វីដែលនប៊ីបានធ្វើ អ្វីដែលនប៊ីបោះបង់ចោលណា ហើយក៏ដូចជា ما كان عليه السابقون والتابعون ណា ក៏ដូចជាទង្វើរបស់បណ្ដាអ្នកជំនាន់មុន السابقون មាន السلف បណ្ដាសាហាបារបស់នប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ ពីព្រោះពួកគេគឺជាអ្នកដែលរៀនជាមួយនឹងនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំដោយផ្ទាល់ ពួកគេគឺជាអ្នកដែលអល់ឡោះស៊ុបហានាហ៊ូវតាឡាបានជ្រើសរើសឲ្យពួកគេបានហែហោម បាននៅជាមួយនឹងនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ បានស្ថិតនៅក្នុងសម័យកាលមួយដ៏ល្អប្រសើរបំផុត ដែលស្ថិតនៅក្នុងសម័យកាលដែលនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំបញ្ជាក់ថាគឺជាសម័យកាលដែលល្អបំផុតនោះ គឺសម័យកាលរបស់គាត់ ហើយនិងសម័យកាលជំនាន់សាហាបា ហើយនិងតាប៊ីអ៊ីន ពីព្រោះពួកគេ أفقه أمة ពួកគេព្យាយាមយកចិត្តទុកដាក់នៅក្នុងការរៀនសូត្រ និងការពារសុនណា និងការពាំនាំសុនណាទៅដល់អ្នកជំនាន់ក្រោយ។ អញ្ចឹងពួកគេគឺជាអ្នកដែលដើរតាមនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ រៀនសូត្រអំពីនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ។ អញ្ចឹងពួកគេគឺជាអ្នកដែលនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំបានសរសើរទៅចំពោះពួកគេ ហើយនប៊ីក៏បានផ្ដែផ្ដាំទៅចំពោះអ្នកជំនាន់ក្រោយ ឲ្យយកពួកគេធ្វើជាគំរូ តម្រាប់តាមនៅក្នុងការអនុវត្ត នៅក្នុងការធ្វើអាម៉ាល់អ៊ីបាដាត នៅក្នុងគោលជំនឿ។ ដូច្នេះ អាហ្លិសុនណាទីវលជាម៉ា គឺពួកគេគឺជាក្រុមដែលដើរទៅតាមមាគ៌ារបស់នប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ និងមាគ៌ារបស់បណ្ដាសាហាបារបស់នប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ ហើយនិងអត្តាប៊ីអ៊ីន لهم بإحسان ដែលនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំប្រើផ្ដែផ្ដាំឲ្យយើងទាំងអស់គ្នាដើរតាមពួកគេ។ អញ្ចឹង អាហ្លិសុនណាទីវលជាម៉ា ឬក៏ដែលហៅថាសុនណារបស់នប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំនោះណា គឺយើងមិនអាចដឹងបានឡើយ លើកលែងតែវិលត្រឡប់ទៅរកមើល dalil ភស្តុតាងដែលត្រឹមត្រូវ ដែលបានរាយការណ៍អំពីនប៊ី សល្លឡោះអាឡៃហ៊ីវសឡាម យ៉ា ហើយមិនអាចយកអាកល ហាវ៉ាណាហ្វស៊ូ យកចំណង់ចំណូលចិត្តរបស់យើង បញ្ញាញាណរបស់យើងទៅគិតអំពីសុណារបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវសឡាម បានទេ លើកលែងតែតាមរយៈ dalil ភស្តុតាងតែមួយគត់ ទើបយើងបានអាចដឹងថានេះជាសុណារបស់នប៊ី ឬក៏មិនមែនជាសុណារបស់នប៊ី យ៉ា។ អញ្ចឹងនេះគឺជាកាឡាម أهل العلم من أئمة أهل السنة يبين في جلاء أن السنة لا سبيل لمعرفتها وإدراكها إلا بالنقل الثابت الصحيح والاتباع المحض لما ثبت منها. ណា អញ្ចឹងនេះគឺជាពាក្យសម្ដីរបស់ឧលមាអះលសុនណា ដែលបានបញ្ជាក់ថាពិតប្រាកដណាស់ សុនណារបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវសឡាម គ្មានផ្លូវណាដើម្បីឲ្យយើងដឹងថាវាគឺជាសុនណារបស់នប៊ី លើកលែងតែ dalil ភស្តុតាងដែលត្រឹមត្រូវបញ្ជាក់ទៅលើប្រការនោះ ទើបយើងដឹង។ អញ្ចឹងយើងបានបញ្ជាក់ដដែលលើថា មិនអាចយកអាកលរបស់យើងទៅវាស់ស្ទង់ ទៅគៀសទៅលើរឿងទាំងអស់នោះបានទេ មិនអាចយកហាវ៉ាណាហ្វស៊ូរបស់យើង មិនអាចយកអាកលរបស់យើងយកទៅគិតគូររឿងសុនណារបស់នប៊ីបានទេ មានតែការវិលត្រឡប់ទៅរកហាឌីស បណ្ដាហាឌីសដែលត្រឹមត្រូវ ដែលបានរាយការណ៍មកអំពីនប៊ី សល្លឡោះអាឡៃហ៊ីវសឡាម ដែលជាក់លាក់ អស្សាប៊ីត អស្សាហ៊ីហ៍ ដែលត្រឹមត្រូវ ហើយនឹងការអនុវត្តតាមតែប៉ុណ្ណោះ។ ដូច្នេះយើងមិនមានសិទ្ធិនៅក្នុងការប្រឌិត ឬក៏កែច្នៃ ឬក៏បន្ថែមអ្វីនៅក្នុងសុនណារបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវសឡាម តាមតែការគិតឃើញរបស់យើង តាមចំណង់ចំណូលចិត្តរបស់យើង តាមហាវ៉ាណាហ្វស៊ូរបស់យើងបានទេ គឺមានតែការអនុវត្តតាម ដូចជាបណ្ដាសាឡាហ្វបានបញ្ជាក់ដដែលដែលថា គ្រប់គ្រាន់ហើយសម្រាប់យើងនៅក្នុងការអនុវត្តតាម យើងមិនមានសិទ្ធិនៅក្នុងការកែប្រែ ឬក៏បន្ថែម ឬបន្ថយ ដោយការយល់ឃើញរបស់យើង តាមរយៈអាកលរបស់យើងណាមួយ ហាវ៉ាណាហ្វស៊ូរបស់យើង ថាវាទំនង ហើយយើងបន្ថែមនោះ គឺមិនបានទេ ពីព្រោះសុនណារបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវសឡាម គឺមានភស្តុតាងដែលត្រឹមត្រូវដែលបានរាយការណ៍មក។ ដូច្នេះសម្រាប់យើងទាំងអស់គ្នា គឺមានតែការវិលត្រឡប់ទៅរក អនកលអស្សាហ៊ីហ៍ អស្សាប៊ីត ដែលហាឌីសដែលជាក់លាក់ដែលត្រឹមត្រូវរបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវសឡាម ដែលបានបញ្ជាក់ទៅលើរឿងទាំងអស់នោះតែមួយគត់ យ៉ា។ ហើយដូច្នេះការអះអាងរបស់ក្រុមនីមួយៗថាខ្លួនស្ថិតនៅលើសុនណា ខ្លួនគឺស្ថិតនៅលើមាគ៌ាដែលនប៊ី សល្លឡោះអាឡៃហ៊ីវសឡាម ប្រាប់ថាមានតែក្រុមតែមួយគត់ ដែលក្រុមដែលជោគជ័យនោះ ក្រុមនីមួយៗត្រូវតែមានភស្តុតាង បើមិនមានភស្តុតាងទេ علم أنه محدث زائغ អញ្ចឹងបើសិនជាគ្មានភស្តុតាងទេ គឺជាក្រុមដែលមិនត្រឹមត្រូវទេ យ៉ា។ ដូច្នេះនៅក្នុងយប់នេះដែរ គេនឹងសូមលើកឡើងតែទ្រឹស្ដីរបស់អ៊ុលមាអស្សាឡាហ្វជំនាន់មុន ដែលគាត់បញ្ជាក់ទៅលើបញ្ហានេះ ដើម្បីឲ្យយើងដឹងថា សុនណារបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវសឡាម គឺមិនអាចយកអាកលរបស់យើងទៅគៀស ទៅវាស់ស្ទង់ដឹងបានទេ មានតែការវិលត្រឡប់ទៅរកសុនណារបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវសឡាម ហាឌីសដែលត្រឹមត្រូវតែមួយគត់ ទើបយើងដឹងថានោះវាជាសុនណាឬក៏មិនមែនជាសុនណា។ ហើយអ៊ីនសាអល់ឡោះនៅក្នុងមេរៀនបន្ត អ៊ីនសាអល់ឡោះ យើងសង្ឃឹមថាបានជួបគ្នានៅវគ្គក្រោយ គឺលិននឹងលើកឡើងអំពីម៉ៅគីហ្វរបស់អាសាអ៊ីរ៉ា من النقل عموما والسنة خصوصا ទាក់ទងទៅនឹងការអះអាងរបស់ម៉ាហ្ហាបអាសាអ៊ីរ៉ា ថាគេគឺជាក្រុមដែលស្ថិតនៅលើសុនណារបស់នប៊ី សល្លឡោះអាឡៃហ៊ីវសឡាម ថាតើការអះអាងរបស់ពួកគេនោះត្រឹមត្រូវ ហើយគេសំអាងលើអ្វី។ ដូច្នេះអ៊ីនសាអល់ឡោះ វគ្គក្រោយលិននឹងបកស្រាយទាក់ទងទៅនឹងម៉ាស្អាឡានេះ។ ចឹងនៅក្នុងយប់នេះក៏លិនសូមបញ្ចប់តែប៉ុណ្ណេះសិន។ هذا وبالله التوفيق والهداية. والسلام عليكم ورحمة الله وبركاته. سبحانك اللهم بحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.